ยามะ ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้นำปาทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้า เข้าเฝ้าสมเด็จป้อ เป๋นตี้เรียบร้อย ในโอกาสวันพระวันศีล ต่อนี้ไปเจิญจวนทุกท่านตั้งจิตตั้งใจ๋สมาตานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น หลักแห่งก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ โดยก๋านมีศีลธรรม ศีล สมาธิ ปัญญา เจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋สมาทานศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะ ทินนาตานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ได้ไหว้พระนบธรรม ได้สมาทานศีล ข้อวัตรปฏิบัติแล้ว วันนี้วันพระวันศีล แป๋งจิตแป๋งใจ๋หื้อสงบร่มเย็นเน่อ ลดละเลิกอบายมุข เข้าสู่ร่มอารามข่วงแก้วตังสาม ประพฤติวัตรปฏิบัติธรรม น้อมนำเอาหลักธรรมะ สัจธรรมกำสอน ตี้องค์พระผู้มีพระภาคเจ้า พระองค์ได้ศึกษาค้นคว้าตรัสรู้ผญาสัพพัญญูตญาณ ได้นำมาเผยแผ่โปรดเวไนยสัตว์ คือหมู่เฮาตังหลายสัตว์โลก เปื้อหื้อข้ามป๊นโอคะวัฏฏะสงสาร ได้ปบปะพระนิพพาน คือความสุขตี้ปรารถนาของหมู่เฮาตังหลาย ก็น้อมเจิญจวนทุกท่านเน่อ วันนี้จะทำกิจธุรกิจกิจก๋านใดๆ ก็ขอหื้อมีความสำริดสำเร็จผลสมมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่านทุกคนเน่อ ขอบคุณปี้น้องศรัทธา ขอบคุณครูบาอาจ๋ารย์ตี้ต๋อนนี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์กั๋นอย่างหลวงหลายเนาะ ก๋ำลังไหลเข้ามาแถมสักกำเน่อ ต๊ายรายก๋านตุ๊ลุงก็จะได้ไปตั๊กไปตาย ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ และก็ตางบ้านตางจอง วันนี้วันพระวันศีล เข้าสู่หัวใจ๋รายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋น นำสารธรรมข้อคิด นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ปัจจุบันนี้ญาติโยมตังหลาย ศีลธรรม หลักธรรมกำสอนเน่อ เป๋นสิ่งสำคัญในชีวิตของเฮา ยิ่งปัจจุบันนี้เฮาอยู่ในโลกของ เปิ้นฮ้องว่าโลกดิจิตอล ในยุคของก๋านสื่อสารตี้กว้างไก๋ ถ้าเฮาป่อยจิตป่อยใจ๋ไปโดยบ่มีสิ่งควบคุม เหมือนอย่างรถ ถ้าเบรกมันเสีย มันก็จะลำบาก ก็เดี๋ยวก็จะไปทะเลถลาย ไปต๋ำ ไปทิ่มเปิ้น ไปจน ไปหยังเปิ้น ชีวิตของคนเฮาก็เหมือนกั๋น จะต้องมีเบรก เบรกในตี้นี้ก็คือศีลธรรม มีสติ มีผญาปัญญา ฮู้จักกึ๊ดพิจารณา แยกแยะผิดชอบชั่วดี และญาติโยมตังหลาย ในชีวิตประจ๋ำวันของคนเฮานั้น ตั้งแต่เกิดจ๋นต๋ายก็จะต้องมีธรรมะก๋ำกับอยู่เสมอ ชีวิตของคนเฮานั้นจะมีก๋านผ่านหยังต่างๆ มา และโดยเฉพาะแล้ว ตี้จะต้องพิจารณา พระพุทธเจ้าได้สอนหื้อเฮาต้านตังหลาย ได้นำเอาหลักธรรมของอภิณหปัจจเวกขณะมาพิจารณากำกับต๋นตั๋วเฮาอยู่เสมอ นั่นก็คือ หื้อน้อมจิตน้อมใจ๋รำลึกทึกลมหายใจ๋ว่า เรามีความแก่เป๋นธรรมดา ไม่มีใครล่วงพ้นความแก่ไปได้ เรามีความเจ็บไข้ได้ป่วยเป๋นธรรมดา บ่มีใผล่วงป๊นไปได้ เฮามีความต๋ายเป๋นธรรมดา บ่มีใผล่วงป๊นความต๋ายไปได้ เฮามีกรรมเป๋นของตั๋ว เฮาจะต้องพลัดพรากจากของฮักของชอบใจ๋ บ่ว่าจะเป๋นบ้านจองตี้อยู่ตี้อาศัย บ่ว่าจะเป๋นสมบัติพัสถานต่างๆ แม้กระทั่งผัวเมียลูกเต้าเหล่าหลาน สิ่งของฮักหวง ปานใดก็ต๋าม วันนึ่งเฮาก็จะต้องปัดต้องพรากต้องจากไป ประก๋านตี้ห้า มีกรรมเป๋นของตั๋วเอง กรรมหรือกรรม คือก๋านกระทำของเฮาเนี่ย ทำดีก็ย่อมจะได้รับผลดี ทำชั่วก็ย่อมจะได้รับผลชั่ว หลักธรรมเหล่านี้สามารถนำไปใจ๊ในก๋านดำเนินชีวิตของเฮา และแถมอันนึ่งตี้เฮาเต้าข้าตังหลาย ก๋าลเวลาผ่านป๊นไป สิ่งตี้เฮาจะต้องประสบก็คือความตุ๊กข์ ความเฒ่าแก่ชรา วันเวลาผ่านไปบ่ได้ผ่านบ่ดาย กลืนกิ๋นเอาสรรพสิ่งมีชีวิต เอาความแก่ ความเฒ่าชะแลแก่ชราไป มาหื้อเฮา แล้วก็ร่างก๋ายตี้เกยแข็งแรง กำยำกล้าแกร่ง ก็เริ่มจะลดน้อยถอยลงไป นี่หลักธรรมะกำสอนของพระพุทธเจ้าตี้เปิ้นบอกว่า ชาติปิทุกขา ชราปิทุกขา ก๋านเกิดก็เป๋นตุ๊กข์ ก๋านเจ็บไข้ได้ป่วยก็เป๋นตุ๊กข์ ต๋ายก็เป๋นตุ๊กข์เนาะ วันนี้ก็เลยจะได้นำเอาธรรมะข้อคิดต๋ามบาลีตี้ได้กล่าวไว้ว่า ชาติปิทุกขา ชราปิทุกขา นำมาเสนอเป๋นข้อคิดในก๋านดำเนินชีวิตของญาติโยมตังหลาย ต้านสาธุชนญาติโยมตังหลาย สัจธรรมกำสอนในตางพระพุทธศาสนา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา โดยเฉพาะตี้พระองค์ได้ตรัสเตือนเฮาอยู่เสมอ โดยเฉพาะอย่างยิ่งวันนี้ญาติโยมศรัทธานาบุญตังหลาย อย่างตี้ตุ๊ลุงได้บอกวันพระวันศีล เฮาก็ปากั๋นไปวัดไปวา และส่วนมากก็ 70-80% จะเป๋นผู้สูงอายุเป๋นส่วนนัก ผู้สูงอายุเป๋นส่วนหลาย หรือผู้ตี้มีอายุนัก ย่อมตี้จะเกิดเมินเป๋นผู้เจริญด้วยวุฒิและคุณวุฒิ เป๋นผู้ตี้มีประสบก๋ารณ์ อี่ป้ออี่แม่ตี้ฟังรายก๋านก็ดี ตี้อยู่อู่เตียงบ้านตังจ้องตี้ติดต๋ามรายก๋านนี้ก็ดี เฮาเกิดมาอายุผ่านมาปูนนี้ ผ่านฮ้อน ผ่านหนาวมานัก กำบ้านเฮาเปิ้นฮ้องว่าหันตะวันมาก่อน ต่อสู้จีวิต เลี้ยงลูกเลี้ยงหลาน เยียะก๋านเยียะงาน จ๋นลูกหลานใหญ่หน้ากล้าบานแล้ว มีก๋านมีงาน มีเหย้ามีเฮือน เป๋นฝั่งเป๋นฝา หมดภาระห่วงหาอะไรละ บั้นปลายชีวิตของทุกท่าน ก็ขอหื้อหันหน้าเข้าวัดเข้าวา หากำไรชีวิตของเฮา ญาติโยมตังหลาย ปัจจุบันถ้าเปิ้นฮ้องว่าเลข 5 เลข 6 ขึ้น เปิ้นฮ้องว่าเป๋นวัยพักผ่อนละ ผ่อนหนักหื้อเป๋นเบา ผ่อนหนักหื้อเป๋นน้อย ยกตั๋วอย่าง เกยแบก เกยหาม หามหนักเฮาก็ต้องลดลง หามเบาๆ เกยกิ๋นข้าวกิ๋นน้ำหนัก ก็จะเริ่มลดลง แล้วก็ตี้สำคัญก็คือรสชาติอาหาร จากเมื่อก่อนเนี่ย โอ้ กิ๋นนักกิ๋นลำ แต่ปัจจุบันก็เริ่มจะลดน้อยลง เกยม่วน เกยสนุกสุขเสริญ ก็ผ่อนจืดจางลงไป เพราะอะหยังป้อออกแม่ออกศรัทธานาบุญจึงเป๋นจานี้ ลองกึ๊ด ลองผ่อ ญาติโยมตังหลาย ก็เพราะสรีระสังขารร่างกายของเฮา มันเสื่อม มันโทรม มันเปลี่ยนไปต๋ามกาลเวลา อายตนะต่างๆ บ่ว่าตังภายใน บ่ว่าตังภายนอก บ่มีประสิทธิภาพเหมือนอย่างเมื่อก่อน อายตนะภายในมีอย่าง หู ต๋า ฮูดัง ลิ้น ก๋าย ใจ๋ ต๋าก็เริ่มตี้จะมัวจะฟาง หูก็บ่ค่อยจะดี ลำโพงก็เริ่มตี้จะพลาดไปละ ภาครับก็บ่ค่อยจะดี อู้อย่างไปแหมอย่าง แปลไปแหมอย่าง ลิ้นตี้เกยสัมผัสอาหารรสชาติ ลำดีกาบ่ลำกา ก็เริ่มตี้จะจืดจะจางไป มันบ่เหมือนเมื่อเฮาหนุ่มก๋ำนำไม้เน่อ ป้อออกแม่ออก อี่ป้ออี่แม่ศรัทธานาบุญเฮา ร่างก๋ายก็เริ่มตี้จะเหี่ยวเฉา เริ่มตี้จะหย่อนยาน เหี่ยวแห้งลง บ่มีก๋ำลังวังชา เหมือนเครื่องจักรเครื่องยนต์ รถรางตี้เฮาใจ๊ไปเมินๆ ก็เช่นเดียวกั๋น มันก็เริ่มจะผุจะพังจะกร่อนไป ใจ๋ก็กึ๊ดบ่เหมือนเมื่อเฮายามหนุ่ม ยามหนุ่มนี่กึ๊ดเวยทำเวย แต่แก่ต๋นแก่ตั๋วมา มันก็เริ่มตี้จะเฉื่อยชาลง ความจดจ๋ำตี้เปิ้นว่าอาจิณจ๋ำ ก็เริ่มจะเลอะเลือนลงไป รวมความว่าเฮาเข้าสู่วัยชรา ความแก่ความเฒ่าชรามาเถิง เฮาล่วงปฐมวัย มัชฌิมวัย แล้วก็จะเข้าสู่ปัจฉิมวัย เลยเลข 5 ไปนี่เกิ่งคนน่ะ เปิ้นฮ้องว่าเลยเข้าสู่มัชฌิมวัย ความต้องก๋านทรัพย์สินศฤงคารสมบัติแก้วแหวนเงินทองสิ่งของภายนอก ก็จะเริ่มลดลงพ่องละ เมื่อหนุ่มก๋ำนำไม้นี่ต้องทำงานตั๋วเป๋นเกลียว แต่แก่ต๋นแก่ตั๋วมา ใจ๋มันยังอยากอยู่ แต่ว่าสภาพร่างก๋ายมันบ่ค่อยมีละ ก็จะเริ่มลดความทะเยอทะยานความอยากได้ อยากเป๋นลง ฮู้จักอิ่ม ฮู้จักปอ ฮู้จักหยุด ตางภาษา ตางพระภาษาธรรมะ เปิ้นฮ้องว่าสันโดษยินดีของตี้มีอยู่นะ อันนี้อู้เถิงญาติโยม อี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ตี้มีศีลมีธรรมเน่อ ตี้มีคุณภาพเน่อ มีศีลมีธรรม เฒ่ากิ๋น เปิ้นฮ้องว่าก็ เฒ่าตี้มีศีลมีธรรม เฒ่ากิ๋นเฒ่าตาน เฒ่าลูกเฒ่าหลานไหว้นะ บ่ได้อู้เถิงเฒ่าอย่างอื่นนะ ความจริงมันมีหลายอย่างอันเนี้ย ญาติโยมตังหลาย คนเฒ่าบางพ่องก็ เปิ้นฮ้องว่าก็ แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดเมิน หรือว่าเฒ่าเพราะนานต๋าย ประเภทหมู่นี้นี่เปิ้นตึงบ่ขวนขวายหาหยัง วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ ไปตางตี้จะเป๋นอบายมุขปู๊น บ่ฮู้จักสังขารตั๋วเก่าเตื้อ ตุ๊ลุงบ่ได้ว่าใผเน่อ แต่เอาความจริงมาอู้ มันอาจจะถูกต้อง แต่ไม่ถูกใจ แต่ตุ๊ลุงจะต้องเอาความถูกต้องไว้ก่อน บ่ได้ว่าคนนั้นคนนี้เน่อ ฝากไว้นำไปกึ๊ดเอาคนเดียวนะ เพราะบ่าเดี่ยวนี้มันมีไปต๋ามกาลสมัย ตี้ประเภทเฒ่าตี้บ่ค่อยทำบุญสุนตาน เพราะว่าเป๋นเฒ่าอะหยังก็ เฒ่าต๋าบอด เฒ่าหูตัน อันนี้เป๋นต้นนะ ความแก่ญาติโยมตังหลาย มีประโยชน์นะ ความแก่นี่นะ มีประโยชน์หลายอย่าง ต้านตังหลาย อี่ป้ออี่แม่เฮา ลองเปรียบเทียบแยกแยะผ่อว่า ต้นไม้ตี้มีอายุเมินนานนี่ ไม้มีกุณมีก้า มีประโยชน์ มีแก่นแข็งแรง บ่ก๋วงใน ยกตั๋วอย่าง อย่างไม้สักนี่ ยิ่งเมิน ต้นใหญ่ต้นหลวงก็ยิ่งมีก้า เป๋นไม้ตี้มีก้ามีราคา ตรงกั๋นข้าม ไม้แก่อายุเมิน แต่มันก๋วงตังใน มันก๋วงใน มันผุก่อน บ่มีแก่น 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 มันก็บ่คงทน มันก็บ่ถาวรฉันใด ก็ไร้ก้าไร้ราคา หาประมาณราคาบ่ได้ อย่างไม้บกเตด ไม้ไผ่ ไม้บง ไม้ซางนี่ จะแก่จ๋นลายโขลก มันก็บ่มีก้าเต้าใด อยู่ได้บ่เมินบ่นาน ป้อออกแม่ออกศรัทธา ป้อเฒ่าแม่เฒ่าเฮาตังหลาย ญาติโยมตังหลาย ต้านตังหลายจะแก่ประเภทใดประเภทไหน ฮู้ได้คนเดียวเน่อ ลองเอาไปเปรียบ ลองเอาไปเทียบดู ว่าเฮาจะแก่แบบบ่มีแก่น บ่มีแก่น แบบไม้ก๋วง ไม้ผุก่อน เป๋นปี๋เป๋นบัว บ้านเฮาเปิ้นฮ้องว่า คนมีอายุนัก เปิ้นฮ้องว่าป้อเฒ่าแม่เฒ่า หรือบางท้องถิ่น บางท้องตี้ เปิ้นก็ฮ้องป้อโลงแม่โลง ป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ย รวมความแล้วหมายถึงคนตี้มีอายุนัก เปิ้นจะฮ้องกั๋นทั่วๆ ไปว่าคนเฒ่าคนแก่ คนเฒ่าคนแก่ยุคไฮเทค ถ้าฮ้องคนเฒ่าคนแก่นี่บ่ค่อยเต้าใด ยุคไฮเทค ยุคปัจจุบันนี้เปิ้นถึงเปลี่ยนกำหื้อมันรื่นหู ฟังแล้วมันน่าฟังหน่อย บ่หดหู่ ฟังแล้วเกิดความซู่ซ่าขึ้น เปิ้นจึงบอกว่า เปลี่ยนจากกำว่าผู้เฒ่าผู้แก่มาเปลี่ยนผู้สูงอายุ ตี้เฮาได้ยินไปเดี๋ยว ชมรมผู้สูงอายุบ้านนั้นบ้านนี้ คือสูงวัยขึ้นมาละ ถ้าฮ้องป้ออุ๊ยแม่อุ๊ยนี่บ่ค่อยชอบนะ ฮ้องคนเฒ่าคนแก่อย่างเปิ้นประกาศ ป้ออาจ๋ารย์ฮ้อง คนเฒ่าคนแก่เฮาขึ้นมาตังบนเฮือนเน่อ ขึ้นมาตังหน้าเน่อ บ่ค่อยมา ต้องเปลี่ยนเป๋นผู้สูงอายุ ฟังแล้วมันจะรื่นหูขึ้นมาหน่อย เนี่ยคือสัจธรรมแห่งชีวิตเฮานะ ญาติโยมต้านตังหลาย ความจริงมันแก่มาต๋ามลำดับขั้นต๋อน เถิงจะมาเถิงจุดแก่ง่อม เหมือนเอากล้วย เอากล้า เหมือนเอากล้าพันธุ์ไม้มาปลูกใหม่ๆ มันก็ต้นน้อยอยู่ แต่ใบดอกผลมันยังบ่เจริญ มันยังบ่งอกงามขึ้นเตื้อ พอมันล่วงกาลเวลาผ่านป๊นไป มันก็จะเริ่มติดดอกออกดอกออกผล แผ่กิ่งก้านสาขา จ๋นเข้าสู่ชรา มันก็จะผุกร่อน มันก็จะแห้งจะเหี่ยว ฉันใดป้อออกแม่ออกศรัทธานาบุญตังหลาย คนเฮาก็ฉันนั้น นักปราชญ์เปิ้นถึงได้เปรียบเทียบความเฒ่าชะแล ความแก่ต่างๆ ไว้ น่าคิดน่าฟัง เปิ้นเปรียบคนเฒ่าคนแก่ไว้สี่ประเภทตวยกั๋นเน่อ ฝากไว้กับทุกท่าน ประก๋านตี้นึ่ง เปิ้นบอกว่า แก่ไปตังหน้า มันเป๋นจาใดแก่ไปตังหน้า ก็เปรียบเสมือนเฮาขึ้นต้นไม้ เริ่มตี้ลำต้นก่อน เริ่มขึ้นตี้ลำต้นก่อน จึงจะไปเถิงยอดไม้ อันนี้เพราะว่าแก่ไปตังหน้า ก็หมายถึงว่าก๋านเกิดเป๋นทารก เป๋นละอ่อนตั๋วน้อยๆ วิวัฒนาการเจริญใหญ่หน้าก้าบานขึ้นมาจ๋นเป๋นคนใหญ่ อันนี้เพราะว่าแก่ไปตังหน้า ประก๋านตี้สอง แก่ลง เสื่อมลง แก่ลง เสื่อมลงก็คืออวัยวะต่างๆ เริ่มเสื่อมคุณภาพลง รอเวลาตี้จะเข้ากรุ รอเวลาตี้จะเข้าโลง เข้าล่อง เข้าวัด เข้าโฮงยา ในตี้สุดก็เข้าป่าเหี่ยวป่าจ๊าตางใดตางนึ่ง ประก๋านตี้สาม แก่แบบสุกๆ ดิบๆ มันเป๋นจาใด แก่สุกๆ ดิบๆ คือแก่ต่ำตึ๊ก บ่ขึ้นบ่ลง อันนี้เพราะว่าคนแก่ประเภทนี้ ประเภทแก่เฒ่าหัวงูนะ ตี้เปิ้นว่า ตี้เขาล้อเล่นกั๋นนั่นนะ เฒ่าสองหัวสองหาง ตังก๋างบ่เฒ่า อะหยังประเภทเนี้ย อันนี้ก็คุ้มดีคุ้มฮ้าย บ่ค่อยมีน้ำธรรมกำสอนไว้ประดับต๋นประดับตั๋ว วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ ขันข้าวตอกดอกไม้ก็บ่เกยถือเกยตือ อันนี้บ่มีหิริ บ่มีความละอาย เปิ้นฮ้องว่าเป๋นเฒ่าประเภทหูซ้าหูหวาย เฒ่าได้ดอกบ่ได้ เฒ่าเถื่อนหมู่นี้ ประเภทตี้สี่ อันนี้เฒ่าศีลเฒ่าธรรม เฒ่าศีลเฒ่าธรรมนี่ก็คืออย่างอี่ป้ออี่แม่ญาติธรรมญาติโยมผู้ไขว่คว้าหาหลักธรรมศีลธรรมเข้าวัดเข้าวาเนี่ย เฒ่าศีลเฒ่าธรรมจิตใจ๋ดี มีสติสัมปชัญญะ วางต๋นวางตั๋วเหมาะสม บ่จ่มบ่ด่า มีเมตต๋า มีพรหมวิหารธรรม มีเมตต๋าอินดูขุนนา มีกรุณา มีความฮักความสงสาร เอื้ออารี มีมุทิตา พลอยยินดีกับลูกกับหลาน เปื้อนบ้านเปื้อนจอง บ่มีจิตมีใจ๋กึ๊ดอิจฉาต๋าฮ้อนใผ บ่จ๋ากำนินตาว่าฮ้าย บ่หวั่นไหวต่อกำเสียดกำสีนินตา เป๋นคนเฒ่าเป๋นตี้เคารพนับถือนับหน้าถือต๋าของวงศาคณาญาติ เป๋นเฒ่าตี้เปิ้นฮ้องว่าเป๋นร่มโพธิ์ร่มไทรของลูกของหลาน เป๋นเฒ่าโผดนิพพาน เฒ่าลูกเฒ่าหลานไว้ ใผปบใผหันก็ใค่ได้ แล้วก็ยินดี เปิ้นบอกว่าเปรียบเสมือนมีแก้วมีแสงไว้กับบ้าน จุ่มเนื้อเย็นใจ๋ ดั่งกำพังเพยตี้เปิ้นว่าไว้ว่า จอมปลวกอยู่ก๋างนา เปิ้นว่าแสงเข้า เฒ่าอยู่กับเฮือน เปิ้นว่าแสงเฮือน ก็หมายเอาเฒ่าตี้มีศีลมีธรรมเน่อ บ่ได้หมายเอาทั่วไปนะ คนเฒ่าตี้มีศีลมีธรรม อยู่กับบ้านกับจอง เป๋นตี้ไหว้ตี้สาลูกหลานหวั่นไหว เนี่ยเป๋นเฒ่าศีลเฒ่าธรรม เปิ้นว่าเป๋นแสงหอแสงเฮือน สาธุชนญาติโยม พุทธบริษัทตังหลาย คนดีคนตี้มีสติปัญญาต้านตังหลายก็ลองพิจารณา มหันตภัยแห่งความแก่ชรานี่ ส่วนมากเพียงแต่ฮู้หันของคนอื่น เอาความแก่ชราของคนอื่น มาวิจารณ์ มากล่าวขวัญ แต่บ่ได้นึกหวนตั๋วเก่าว่า วันนึ่งเฮาก็จะต้องแก่ชะแลลง แก่ชราลง องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสไว้ว่า ชาติปิทุกขา ชราปิทุกขา หมายความว่าจาใด หมายความว่าเกิดมาก็เป๋นตุ๊กข์ แก่ชรา เฒ่าแก่ชราก็เป๋นตุ๊กข์ เหตุแก่ชราเพราะเฮามีเกิดจึงเป๋นตุ๊กข์ อย่างตี้เฮาเกยได้ยิน ถ้าบ่กั๋วตุ๊กข์ก็บ่ต้องเกิด ถ้าบ่กั๋วต๋ายก็บ่ต้องเกิด เมื่อเกิดมาแล้วมันต้องเป๋นตุ๊กข์ เมื่อมีแก่เฒ่าก็มีพยาธิ พยาธิ ว่าของเปิ้นฮ้องว่า พยาธิปิทุกขา ความเจ็บไข้ได้ป่วยเป๋นตุ๊กข์ เมื่อมีความเจ็บก็มีมรณังเป๋นทูล อันเนี้ย เป๋นตุ๊กข์ ตี้เปิ้นกล่าวไว้ มีความเจ็บก็มีมรณัมปิทุกขา ก็คือความต๋ายเป๋นตุ๊กข์ ความแก่เฒ่า อู้เถิงปุถุชนคนเฮาคนธรรมดาสามัญนี่ คงบ่มีใผตี้จะยอมฮับในความตี้จะเต๋มใจ๋ฮับเอาได้ คนตี้เกยฮัก คนตี้เกยคุ้นเคยไปมาหาสู่สนิทสนมกลมเกลียวกั๋น จากกั๋นไปเมินนาน วันนึ่ง พอมาปะกั๋น อย่างเฮาไปก๋านไปงานไปปบไปปะกั๋นเนี่ย มักจะตั๊กจะตายกั๋น โอ้ ปี๋นี้มึงอายุเต้าใด ปี๋นี้สูอายุเต้าใด จะถามกั๋นโลด สบายดีก่อ ความจริงญาติโยม ครูบาอาจ๋ารย์ตี้เปิ้นกล่าวไว้ว่า น่าจะเปลี่ยนกำถามนะ ถามว่าจาใด ปะกั๋นต่อไปต้องถาม ปี๋นี้อายุเสี้ยงไปเต้าใด อย่างตุ๊ลุงบ่าเดี่ยวเสี้ยงไปละ 60 ปี๋นะ เสี้ยงไป 60 ปี๋แล้วบ่จะได้นะ 60 ปี๋ บางพ่องก็เสี้ยงไปละ 70 ปี๋ 80 ปี๋ หมู่มันน่ะ ต๋ามวัยของเฮาเสี้ยงไป ต้องเปลี่ยนใหม่ เพราะอายุตี้มันล่วงไปมันเสี้ยงไป เฮาเอาปิ๊กคืนมาบ่ได้แม้แต่วันเดียว มีภาษิตรับรองไว้ว่า อัจจยันติ อโหรัตตา ชีวิตัง อายุ ทียติ มัจจานัง กุณะทีนัง วะโอทะกัง แปลเป๋นใจ๋ความว่า วันคืนย่อมล่วงไป จีวิตย่อมหมดไป อายุของสัตว์ย่อมหมดไป เหมือนแม่น้ำน้อยเหือดแห้งไปฉะนั้น ญาติโยมต้านสาธุชนตังหลาย กำว่าแก่ แก่ ฟังแล้วหดหู่ ฟังแล้วรันทดใจ๋ เงียบเหงาเศร้าซึมเน่อ นำเอาสิ่งดีๆ ตี้เฮาฮัก ตี้เฮาหวงแหน เอาไปหมด บ่หื้อมันตุ๊กข์ได้จาใด สังเกตผ่อต๋า ต๋าดำเหมือนนิล แจ่มใสหันไก๋แจ้งชัด แก่ต๋นแก่ตั๋วมา เริ่มเอาเฮาไปละ แข้งขา เกยเดินเหินขึ้นเขาลงห้วย ขึ้นตี้สูงตี้ต่ำได้กระฉับกระเฉง มันก็เริ่มเอาความปวดเข้ามา หลายต้านหลายคนตี้หัวเข่าบ่ดี ผ่าตัดหัวเข่านะ หลายต้านหลายคน ของตุ๊ลุงก็เริ่มล็อกแล็ก ล็อกแล็ก เข่าข้างขวาเริ่มมีปัญหา เวลาเตียวนี่จะเริ่มปวด วันก่อนไปหาคุณหมอ คลินิกหมอเพทาย เปิ้นจัดยาหื้อมาฉัน ตะวานี้ฉันไปครั้งนึ่งยามเจ๊า หลังอาหารเช้า ฉันภัตตาหารเจ๊าเสร็จก็ฉันเข้าไปก็ฮู้สึกดีขึ้นมาหน่อย ก็มันจะอยู่เมินเมินหัว ต๋ามอัตภาพของมัน ความฮู้สึกนึกกึ๊ดต่างๆ มันเปลี่ยนไปหมด อาจินจ๋ำอย่างต่างๆ ไปหมด เขี้ยวฟันก็ต๋าม แข้งขาสรีระร่างของเฮาเนี่ย เริ่มผุกร่อนลงไป เปิ้นว่าเนี่ย อนิจจัง ทุกขัง อนัตตา ได้ยินเสมอ อี่ป้ออี่แม่ก็ท่องประจ๋ำ โอ้ มันเป๋นอนิจจัง ทุกขัง อนัตตา แต่เฮาลองมาพิจารณาดูหื้อมันดีๆ เนาะ นี่แหละคือสัจธรรมแห่งชีวิต ความแก่นำเอาความสวยงามเฮาคืนไปหมด ผิวหนังมังสังตี้เกยเต่งตึง หมดจดสดใส เป๋นยองใย กลับก๋ายเป๋นมีฝ้ามีปาน ต๋านดำปานแดง เหี่ยวแห้งไป นำความเป๋นหนุ่มเป๋นสาวแพรวพราวเฮาไปหมด อันเนี้ย ตี้ตุ๊ลุงเกยว่าไว้หื้อ ตี้ดำกับขาว ตี้ยาวกับสั้น ตี้มั่นกับค่อน ตี้หย่อนกับตึง ตี้ซึ้งกับเซอะ เลอะเลือนไปหมด สิ่งเหล่านี้คือสัจธรรมแห่งชีวิตของเฮา และถ้ามองแหมอันนึ่งก็คือมัจจุราช เตวทูตนะ ตี้เปิ้นเตศน์มาเตือนเฮา แต่บางท่านก็ยังฝืน ผมดำ ผมขาวก็ไปย้อมเหีย ผิวหนังหย่อนยานก็ไปดึงไปหยังเหีย ยิ่งบ่าเดี่ยวสถานเสริมความงามมีนัก แต่จะเสริมจะเติมจะใดญาติโยมตังหลาย สุดท้ายเราก็ฝืนธรรมชาติไม่ได้ เป๋นไปต๋ามสัจธรรมของชีวิต ขอหื้อทุกท่านได้ใจ๊หลักธรรมะในตางพระพุทธศาสนานำมาคิดพิจารณาเน่อ สิ่งเหล่านี้มันอยู่กับเฮาบ่คงทนบ่ถาวร มันบ่เที่ยงแท้แน่นอน เปลี่ยนไปต๋ามกาลเวลา แต่สิ่งตี้จะอยู่กับเฮาได้เมินนั้นก็คือ บุญกุศลหลักธรรมกำสอน ตี้เฮาประพฤติปฏิบัติได้ หมั่นจ๋ำศีลกิ๋นตานภาวนาไป ลดละเลิกกิเลส ความโลภ ความโกรธ ความหลงลง เพราะจะโลภ จะโกรธ จะหลงปานใด วันนึ่งมาเถิงนั้นก็คือ เฮาก็ต้องละทิ้งไป ขอฝากเป๋นธรรมะในวันพระวันศีลวันนี้ หื้อกับป้อออกแม่ออกศรัทธานาบุญเน่อ นำไปคิด นำไปพิจารณา นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เปื้อตี้จะมีความสุขในก๋านอยู่ครองโลก กู้ครองเรือน โดยก๋านมีศีลมีธรรม น้อมนำหลักศีลธรรม ข้อวัตรปฏิบัติตี้องค์พระผู้มีพระภาคเจ้าได้นำมาเสนอ นำมาฝากเป๋นข้อคิด วันนี้ตุ๊ลุงได้นำเอาเรื่องของสัจธรรมแห่งชีวิตมาเป๋นธรรมะเตือนสติทุกท่าน ก็ขออนุญาตปลงวางไว้เต้าอี้เนาะ ก็เดี๋ยวก็จะได้ไปตั๊กไปตายตางบ้านตางจอง ฟังแล้วก็เก็บแกะก๊อนไก๋เอาเน่อ ป้อออกแม่ออกศรัทธานาบุญ นำไปคิดพิจารณา อันไหนตี้มี ตี้ดี มีสาระ มีประโยชน์ ก็เก็บไปคิดพิจารณานำไปใจ๊ อันไหนตี้มันมีสาระ มันมีประโยชน์ก็ละทิ้งขว้างไปเน่อ ขอความสุขสวัสดีบังเกิดมีกับทุกท่านตวย ก็จะได้ไปตั๊กไปตายตางบ้านตางจองเน่อ วันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ โอ้ วันนี้เข้ามากั๋นหลวงหลาย ก็เสียงอาจจะรบกวนอย่างตุ๊ลุงบอกตะกี้เน่อ ก็ต้องขอสุมาอภัยตวย ห้องส่งต๋อนนี้มันบ่มิดชิด โล่งลึง โล่งลึงปุ้น ตางบนวิหารญาติโยมตี๋ก๊องตี๋หยังได้ยินหมดอะ แต่มันจะเข้าบ่เข้าหั้นน่ะ อาจจะมีเสียงรบกวนไป ขอสุมาอภัยตวย เข้าสู่ช่วงต๊ายรายก๋านก็จะได้ตั๊กตายปี้น้องญาติโยมศรัทธาตางบ้านตางจองตี้ได้เข้ามาติดต๋ามหน้าจอเฟซบุ๊กไลฟ์ ก็ขอเจริญปอน ต้อนรับโยมปี้หมอมัทนาอำพันธ์ โยมปี้หมอมัทนาอำพันธ์เน่อ เจริญปอนโยมแม่วิไล นวลศรี เจริญปอน ต้อนรับคุณโยมสลินทิพย์ บุญเลิศ แล้วก็มี โยมปี้อ้ายปฏิวัติ ยาสมุทร ปี้อ้ายต่ายเน่อ เจริญปอน โยมเครือวรรณ ดวงปันสิงห์ กราบไหว้สาเจ้าต้านพระครูเจ้า สาธุ เจริญปอน โยมขวัญ อินทยศ กราบไหว้สาครับผมตุ๊ลุง สาธุ เจริญปอนเน่อ เจริญปอน โยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาธุเจ้า เจริญปอน ปี้หนานอีสม เตปิน พิทจันทร์ ปี้หนานอีสม เจ็ดสี สาธุ สาธุ มาแล้ว มาแล้ว วันก่อนก็หาย วันก่อนไปวัดบวกรกใต้ปี้หนาน เปิ้นนิมนต์ตี 5 ตี 4 ก็ออกไปละ ไปสวดธรรมจักร เจริญพุทธมนต์ วันนี้ก็วันพระวันศีลปบปะกั๋นเหมือนเดิม เจริญปอน โยมปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว กราบสาธุเจ้า สาธุครับตุ๊ลุง เจริญปอนเน่อ เจริญปอน โยมปี้ชิดชบา แม่เลี้ยงชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอน โยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า สาธุ เจริญปอน น้าน้องคนเดิม กราบไหว้สาเจ้าตุ๊ลุงเจ้า สาธุ เจริญปอนเน่อ เจริญปอน โยมตู่ โยมสุรัตน์ เสาคำ เจริญปอน โยมแม่ครูเหรียญทอง จันที กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน คุณโยมพิรุณ ภักดี ปันห่อมปันหายเน่อ ปันห่อมปันหาย ปันได้ฮ้องเพลง เจริญปอน โยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน น้องเจี๊ยบ อังคณา ชัยมงคล อยู่ ฟังจากประเทศสวีเดน หนาวอยู่เนาะ สวีเดนนี่นะ ติดลบอยู่ ฮอมได้นักหรือยัง ก้าตั๋วเครื่องบินตุ๊ลุงเน่อ ไปลืมส่งมา เจริญปอน โยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอนเน่อ เจริญปอน ท่านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน สาธุเน่อ บุญฮักษา เจริญปอน ปี้อ้ายเบิ้ม การันตี ศิลปิน นักร้อง นักแสดงชื่อดังของล้านนาเน่อ ก่ำลังเข้ามาติดต๋ามส่องผ่อ ใจเพชร ชัยยา ติดต๋ามผ่อเน่อ เพราะของเปิ้นมีสิ่งดีๆ ม่วนๆ วันก่อนก็มาถ่ายทำงานประชาสัมพันธ์หื้อตุ๊ลุง ขอบพระคุณเน่อ เบิ้มเน่อ เบิ้ม การันตี น้อมกราบถวายการต้อนรับหลวงป้อท่านพระครูสุวิมลธรรมลักษณ์ วัดลอยเคราะห์ ก่ำลังเข้ามาส่องผ่อ สาธุ กราบขอบพระคุณพระเดชพระคุณหลวงป้อเน่อ เจริญปอน โยมประสิทธิ์ ทิพย์ฟั่น เจ้าหน้าที่โรงพยาบาลเชียงใหม่ราม บริการเวลาตุ๊ลุงไป เปิ้นก็บริการติดต่อประสานงาน ขอบพระคุณเน่อ ปี้อ้ายประสิทธิ์เน่อ เจริญปอน โยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน คุณโยมสุพรรณี กราบไหว้สาเจ้า สาธุ สกุละสีดำ เข้ามาส่อง ว่างก็ลงมาเน่อ เมาก็ฮ้อง บ่หื้อได้ฮ้องนะ เจริญปอน โยมสมศรี พรหมเมือง สาธุ เจริญปอน โยม อะหยังนี่ ภาษาอังกฤษก็ว่าอย่างนี้ ตุ๊ลุงภาษาอังกฤษตุ๊ลุงบ่แกว่นเน่อ MRM อีกอะ ถ้าผิดก็สุมาเน่อ วสันต์หรืออะหยังนี่ กราบไหว้สาตุ๊ลุง วันพระวันศีล สาธุ แล้วก็เจริญปอน โยมแม่จันดี วิสุทธินันท์ โยมแม่บุญธรรมจากบ้านเจดีย์แม่ครัว สาธุ อนุโมทนากับทุกท่าน ขาดตกบกพร่องประการใด เดี๋ยวจะตวยไปซ้ำมะลูนเน่อ จะไปพิมพ์คอมเมนต์ ต๋อนนี้อ่านผ่านๆ ไปตางหน้าจอ ยุงก็เริ่มเข้ามานัก ยุงก็หลาย ก็ขอบคุณทุกรูปทุกท่านตี้ติดต๋าม ต่อไปก็จะไปตางบ้านตางจองแล้วเน่อ ตางบ้านตางจอง เอาโทรศัพท์วางไว้ไหนละบ่ฮู้ ลืมไปละ อ้าว ใผจะอู้ตวยตุ๊ลุงตางบ้านตางจอง โทรเข้ามาได้ 0817836540 โทรศัพท์มีไหนบ่ฮู้ เดี๋ยวถ้ามันดังก็ลุกไปเอา จะว่าปิดเสียงก็ปุ๊บ บ่ต้องงี้นะเน่อ ตะกี้กำมาละ เอาไปวางไว้ไหนฮู้ละ อ้าว โทรเข้ามา เดี๋ยวตุ๊ลุงจะได้ฮู้โทรศัพท์ตุ๊ลุงมีไหน 0817836540 วางไว้ไหนบ่ฮู้ ผ่อหาก็บ่เจอ อ่ะ โทรเข้ามาเช็คสัญญาณให้หน่อย ถ้าปิดเสียงก็จบข่าวเนาะ ปิดเสียงก็บ่หันละ ดักปิ้งบินบอย วันนี้ตางบ้านมีใผฟังพ่อง โทรศัพท์เข้ามาร่วมรายการ ตุ๊ลุงขออนุโมทนาขอบ อัน ได้ยินละ เดี๋ยวก่อนเนาะ ขออนุญาตแป๊บ โทรศัพท์วางโต๊ะปู้น เนี่ย เปิ้นฮ้องจะสัจธรรมแห่งชีวิต หลงๆ ลืมๆ แล้วก็ว่ามาวางหน้าละ เอ้า เจริญปอน ครับ เมืองแกนครับ เมืองแกนพัฒนา ครับผม สาธุนะป้อสมานเน่อ ครับผม อนุโมทนา ขอบคุณตวยโยมป้อสมาน แม่จันยาวิชัย ดอกเตอร์ดลชัยนะ อาจ๋ารย์ดลชัย ยาวิชัย เปิ้นแจ้งตะวานี้ร่วมโมทนาถวายตานต้นเงินสมทบสร้างกุฏิสงฆ์โฮงหลวง หนึ่งต้น 999 บาท ขอบคุณตวย อ้าว จากเทพเสด็จ เด็ดสะกอย เจริญปอน เจ้า ไหว้สาเจ้า อ้าว เสียงชัดเจนดีเจ้า สาธุ เสียงรบกวนเนาะเจ้า เออ ก็นึกว่ามันโล่งลึงแม่ประเด็นนี้ หรือเป๋นงานหรือ จ้ะ สาธุเน่อ จ้ะ อนุโมทนา อ้าว เด็กหญิงนางว่าจะดอย ไปผ่องัวละ ฟังเจ้า นะ ไปใจ๋งัวละ เอาน้ำหื้องัวละ เจ้า เออ มาเป๋นก๋ำลังใจ๋หื้อต้านเน่อ ฮักษาสุขภาพตวยเน่อ หนาวๆ ฮ้อนเย็นๆ นี่นะ เออ สาธุ แล้วมาวัดหรือยัง วันนี้วันศีล เออ ต้านก็เหมือนฮู้เหมือนหานะเนาะ เออ เออ ต้านฮู้นั่นนะ เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณ ผอ. 104 ขอบคุณต้านตี้เอ็น เออ ทำน้ำคำสอนหื้อฟังเน่อ สาธุ เป๋นก๋ำลังใจ๋เจ้า เป๋นหน้าตี้เปิ้น สาธุ สาธุ บุญฮักษา บุญฮักษา สาธุ ขอบคุณโยมแม่นาง แม่เลี้ยงทัดพิชา สุสิงห์คำ บุญฮักษาเน่อ ตึงป้อเลี้ยงแม่เลี้ยงตวย หายโวยๆ จะได้เข้าสู่ร่มอารามกวงแก้วตังสาม อ้าว ต่อไปเหลือเวลาแถมหน้อย ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ ตะกี้ได้เกริ่นนำไป ตุ๊ลุงเจิญจวนญาติโยมศรัทธา ร่วมทำบุญถวายตานต้นเงินในโอกาสวันวางศิลาฤกษ์ แต่จะเป๋นวันใดตี้จะแจ้งกำ ศิลาฤกษ์จะแป๋งกุฏิ เจริญปอนแม่เลี้ยงจันดี วิสุทธินันท์ เจดีย์แม่ครัว นมัสการ นึกว่าบ่จ๊อดละอี้ โอ้ กั๋งวันนี้ ถ้าผ่อสะดุ้งตื่นก็เกียร์โทรศัพท์ เออ เออ เป๋นว่าบ่จ๊อด แล้วล่ะ คนครัว ยังจ้า ปะโถ มันกับงานนะก็เหนื่อย แต่ว่าไปตั้งยาสามเข็มรวด เอ้า เออ เนี่ย นิ้วมันล็อกสามนิ้ว ไปหาคุณหมอเพทาย ตั้งตึงสามนิ้วนั้นเรียบร้อย บ่าเดี่ยวนี้เปิ้นบิดขว้าง เนี่ย เออ แหมสัก 3 เดือน 4 เดือน จะไปปิ๊กมาแหมอี้ อี้บอกมันน่ะ เพราะมันปวดแม่ มันบ่ม่วน กำหยังก็บ่ได้ เยียะก๋านก็บ่สะดวก ก็เลย 6 โมง แต่ว่าวันซืน ไปหื้อหมอตั้งสามเข็ม หัวเข่าเริ่มกระล็อกแล็ก แต่ว่าหมอจัดยาหื้อ เออ ยังแควนมาหน่อย ลองผ่อ วันนี้แหม เข้าไปแหมสักชุด หมอว่าถ้ามันหายก็หยุดเนาะ เปิ้นจัดหื้ออาทิตย์นึ่งนะ อ๋อ ยังแควน นี่แหละเพื่อชาวบ้าน ถามว่าเหนื่อยไหม เหนื่อย หลับก็บ่เป๋นตาสุข บ่าเดี่ยวหลับยิบยับยับ อันเนี้ย อย่างมาตะเกียสัจธรรมแห่งชีวิตนะ เป๋นไปต๋ามสภาวธรรม ปล่อยมัน แล้วยังออกจากห้องนั่นแหละกะ ยัง เพราะว่าปูนยังบ่แล้วเตื้อ อ๋อ ขนาดแป๋งอัน อะหยังก็ตี้สำรองบ่านั้นนะ เสียไปเป๋นแสนบ่าเดี่ยวนี้ ยังฮู้ผีเบา เออ มาแอ่วเปิ้นพระโหดเตื้อ มาแอ่วพอก่อนจะได้ฮู้ ถ้าว่างแวะมาแอ่วเด้อ เจ้า อ้าว สาธุ อนุโมทนาแม่เน่อ เจ้า บุญรักษา อ้าว สายต่อไป แหมสักสายสองสาย ทดเวลาบาดเจ็บหื้อ 5 นาที ตาง 104 เน่อ ตาง 96 ถ้าจะหมดเวลาละ 104 ทดเวลาบาดเจ็บ แม่ว่า เมื่อใดก็บ่ได้จัด ภารกิจหนัก แม่เหย โอ้ วันนี้เป๋นบุญ เอ้า เจริญปอน โยมแม่ขวัญเมือง นมัสการเจ้า โอ้ ติดต๋ามกั๋นอยู่เนาะ เจ้า สาธุเนาะแม่เน่อ ตุ๊ลุงก็บ่ได้โทรหา ไม่เป็นไรค่ะ เออ เป็นยังไงก็อยู่ในใจเสมออยู่แล้วค่ะ เออ ดีละ ดีละ สุขภาพสมบูรณ์แข็งแรงนะแม่เน่อ ค่ะ จ้ะ ไปต๋ามอายุค่ะ ก๋ำลังได้ 3 ขวบเนาะ ใช่ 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 ก็หายใจได้ ทำอะไรอะไรได้ตัวเองได้ทุกอย่างหมดอะ เออ ดีละ นั่นแหละบุญละ อาหารการกินอะไรบ้านช่องทำได้อยู่ค่ะ เออ ดี ก็ค่อยทำไปเน่อ จะไปฟั่งเน่อ ล้มก็มีค่ะ เป๋นละอ่อนใหม่แล้วเหรอ ใช่ค่ะ สาธุนะแม่เน่อ อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ โยมแม่ขวัญเมืองแห่ล้อม โอ้ เปิ้นก็ติดต๋ามตลอด แต่บ่ได้โทรหา เอาละเนาะ วันนี้เวลาหมด หมดเวลา ตางเฟซบุ๊กต๋อนนี้มีใผ เจ๊พันธุ์ เชียงใหม่ เข้ามาติดต๋าม แล้วก็ป้าพันธุ์ สองแคว สาธุเน่อ เจริญปอน เจ้า แม่อุ๊ยน้องไปเวียงป่าเป้าเจ้า แม่หยังก่อ อุ๊ยน้องแฮกเกอร์ อ๋อ เวียงป่าเป้า เจ้า เออ เจ้า ติดต๋ามท่านอยู่ ท่านได้ฟังต๋อนนี้ บึ๊ดเข้าไป เออ ฟังย้อนหลัง สาธุเน่อ อนุโมทนา แม่อุ๊ยน้องแฮกเกอร์ ขอบคุณโยมวิมล โยมปี้หมอมัทนา โยมนัทประคันอำพันธ์เน่อ ร่วมถวายตานต้นเงินหนึ่งต้น 999 บาท ขอบคุณโยมไพรินทร์ ด้วงสวัสดิ์ ยังเนิ้งสารภี ถวายตานต้นเงินหนึ่งต้น 999 บาท ขอบคุณโยมแม่เพ็ญศรี อินทจักร หลงขอดป๊าว ร่วมทำบุญถวายตานต้นเงินหนึ่งต้น 999 บาท ขอบคุณโยมป้อสมาน โยมแม่จันยาวิชัย อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแลแม่แต๋ง ร่วมทำบุญถวายตานต้นเงิน สมทบสร้างกุฏิสงฆ์โฮงหลวงเน่อ วันวางศิลาฤกษ์กุฏิ วันใดตุ๊ลุงจะแจ้งแหมกำ แต่ต๋อนนี้ก็ประกาศใผจะร่วม ปฐมฤกษ์เบิกฟ้าสร้างแป๋งเฮือน สร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำเน่อ ก็เจิญจวนทุกท่านร่วมได้ตลอดเวลา ต้นเงินต้นละ 999 บาท จะได้รับวัตถุมงคล เปิ้นฮ้องว่าชุดพระ ชุดเบญจภาคี ผ่านพิธีมหาพุทธาภิเษก ณ วัดพระแก้ว ด้านหลังจะเป็น พปร ในรัชสมัยของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เนาะ ก็เจิญจวนเน่อ ท่านละหนึ่งชุดต่อหนึ่งต้น ใครจะร่วมเป๋นเจ้าภาพแจ้งความจำนงได้ วันนี้เวลาหมด หมดเวลา ก็เดี๋ยวตุ๊ลุงก็ต้องขึ้นวิหารหื้อศีลหื้อปอนญาติโยมศรัทธา ขอความสุขสวัสดีจงบังเกิดมีกับญาติโยมสาธุชนทุกๆ ท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์ จัตตาโร ธัมมา วัฑฒันติ